గవర్నమెంట్ ఆ గాంధీ హాస్పిటల్ కానీ అక్కడ వెళ్దామంటేనే ప్రజలు భయపడే విధంగా ఉంది. ఒకవైపు ప్రైవేట్ హాస్పిటల్స్ డబ్బు దోచుకుంటూ పేద ప్రజలను పొట్టగూడుస్తుంటే ఈ యొక్క ముఖ్యమంత్రి చూడనట్టుంటున్నాడు. ఈ కరోనా ఇంత మహమ్మారి విజృంభిస్తుంటే ఈ సచివాలయాన్ని కూలగొట్టాల్సిన అవసరం ఏంది? దాన్నే ఒక హాస్పిటల్గా ఈరోజు మీరు అన్ని ఖాళీ చేసిండ్రు కదా, దాన్నే ఒక హాస్పిటల్గా ఉంచి పేద ప్రజలకు అందుబాటులో దేనుండి మీరు ఈ యొక్క ఏదైతే అనాలోచిత నిర్ణయాలు ఉన్నాయో ఇవి సామాన్య ప్రజలపైన ఈ ఆర్థికంగా బాగా ఇబ్బంది పెడుతుంది. కూలగొట్టిన బిల్డింగ్ డంపింగ్ కోసం 15 కోట్లు, అలాగే ఈ యొక్క నిర్మాణానికి ఒక 500 కోట్లు కావాల్సి ఉంటుంది. ఈ బడ్జెట్ ఎక్కడి నుండి తెస్తామని చెప్పేసి ఈ రోజు మేము తెలంగాణ ముఖ్యమంత్రిని ప్రశ్నిస్తున్నాం.